코골이 개선하는 7가지 방법. 첫 번째 방법은 수면 시간을 정기화하는 거야. 수면 부족이나 불규칙한 수면 패턴은 코골이를 악화시킬 수 있단다. 두 번째는 코를 깨끗하게 유지하는 거야. 코 약간 털어내고 속을 환기시키는 것도 좋은 방법이야. 세 번째는 코를 충분히 따뜻하게 유지하는 거야. 추운 날씨에는 코가 말라서 코골이가 악화될 수 있다고 해. 네 번째 방법은 과식을 피하는 거야. 배부른 상태에서 수면하면 코골이가 더 풀어진다고 하더라고. 그래서 밥을 먹고 바로 누워서는 안 되겠어. 다섯 번째로는 알코올과 담배를 피하는 거야. 알코올과 담배를 피면 코골이가 심해진다고 해. 여섯 번째로는 코골이와 관련된 운동이나 요가를 해보는 거야. 심폐기능을 향상시켜 코골이를 개선하는 데 도움이 된다고. 마지막으로는 이불을 교체하는 거야. 진먼지와 진드기가 코골이를 유발할 수 있다고 하니까 깨끗하고 쾌적한 환경을 유지하는 게 중요해. 함께 코골이 문제를 극복해봐.